Revelation chapter 17. Καὶ ἔλθεν ἕς ἐκ τῶν ἑπτὰ ἀγγέλων τῶν ἑκάντων τὰς ἑπτὰ φιάλας, καὶ ἐλάλησεν μετ᾽ ἐμοῦ λέγων· Δούρω, δέξασαι τὰ κρίμα τῆς πόρνης τῆς μεγάλης, τῆς καθεμείνης ἐπὶ ὑδάτων παλλῶν, μεθ᾽ ἧς ἐπόρνευσαν οἱ βασιλεῖς τῆς γῆς, καὶ ἐμεθύσθησαν οἱ κατοικοῦντες τὴν γῆν ἐκ τοῦ οἴνου τῆς πορνείας αὐτῆς. Καὶ ἀπένεικεν με εἰς ἔρημον ἐν πνεύματι, καὶ ἦδαν γυναῖκα καθεμείνην ἐπὶ θηρίον κάκιναν, γέμαντα ἀνάμματα βλασφημίας, ἔχων κεφαλὰς ἑπτὰ καὶ κέρατα 10. Καὶ ἡ γυνὴ ἦν περιβεβλημένη πορφυροῦν καὶ κάκιναν, καὶ κεκρουσωμένη χρυσίῳ καὶ λίθῳ τιμίῳ καὶ μαργαρίταις, ἔχουσα πατήριον χρυσοῦν ἐν τῇ χειρὶ αὐτῆς, γῆμαν βδελυγμάτων, καὶ τὰ ἀκάθαρτα τῆς πορνείας αὐτῆς. Καὶ ἐπὶ τὰ μέτωπον αὐτῆς ὄνομα γεγραμμένον, Μυστήριον Βαβυλὼν ἡ μεγάλη, ἡ μήτηρ τῶν πορνῶν καὶ τῶν βδελυγμάτων τῆς γῆς. Καὶ ἦδαν τὴν γυναῖκα μεθύουσαν ἐκ τοῦ αἵματος τῶν ἁγίων καὶ ἐκ τοῦ αἵματος τῶν μαρτύρων Ἰησοῦ. Καὶ ἐθαύμασα ἰδὼν αὐτὴν θαῦμα μέγα. Καὶ εἶπόν μοι ὁ ἄγγελος· Διατί ἐθαύμασας; Ἐγὼ ἐρῶ σοι τὰ μυστήρια τῆς γυναικᾶς καὶ τοῦ θηρίου τοῦ βαστάζοντος αὐτήν, τοῦ ἔχοντος τὰς ἑπτὰ κεφαλὰς καὶ τὰ 10 κέρατα. Τὰ θηρίων ἅ ᾽ εἶδες ἦν καὶ οὐκ ἔστιν, καὶ μέλει ἀναβαῖναι ἐκ τῆς ἀβύσσου καὶ εἰς ἀπώλειαν ὑπάγει. Καὶ θαυμασθήσανται οἱ κατοικοῦντες ἐπὶ τῆς γῆς, ὧν οὐ γέγραπται τὰ ὄνομα ἐπὶ τὰ βιβλίων τῆς ζωῆς ἀπὰ καταβολῆς χάσμου, βλεπόντων τὰ θηρίων, ὅτι ἦν καὶ οὐκ ἔστιν καὶ παρέσται. Ὧδε ὁ νους ὁ ἔχων σοφίαν. Αἱ ἑπτὰ κεφαλαὶ ἑπτὰ ὄρη εἰσιν, ὅπου ἡ γυνὴ κάθηται ἐπ᾽ αὐτῶν. Καὶ βασιλεῖς ἑπτά εἰσιν, οἱ πέντε ἔπεσαν, ὁ ἕς ἔστιν, ὁ ἄλλος οὔπο ἦλθεν, καὶ ὅταν ἔλθῃ, ἀλίγον αὐτὸν δὲ μένει. Καὶ τὰ θηρίων ἅ ᾽ ἦν καὶ οὐκ ἔστιν, καὶ αὐτὰς ἀγδαὰς ἔστιν, καὶ ἐκ τῶν ἑπτά ἐστιν, καὶ εἰς ἀπώλειαν ὑπάγει. Καὶ τὰ 10 κέρατα ἅ ᾽ εἶδες, 10 βασιλεῖς εἰσιν, οἵτινες βασιλείαν οὔπο ἔλαβαν, ἀλλὰ ἐξουσίαν ὡς βασιλεῖς μίαν ὥραν λαμβάνουσιν μετὰ τοῦ θηρίου. Οὗτοι μίαν γνώμην ἔχουσιν, καὶ τὴν δύναμιν καὶ ἐξουσίαν αὐτῶν τῷ θηρίῳ διδάασιν. Οὗτοι μετὰ τοῦ ἀρνίου πολεμήσουσιν, καὶ τὰ ἀρνίων νικῆσαι αὐτοὺς, ὅτι Κύριος κυρίων ἐστιν, καὶ Βασιλεὺς βασιλείων, καὶ οἱ μετ᾽ αὐτοῦ κλητοὶ καὶ ἐκλεκτοὶ καὶ πιστοί. Καὶ λέγει μοι· Τὰ ὕδατα ἅ ᾽ εἶδες, οὗ ἡ πόρνη κάθηται, λαοὶ καὶ ἄκλοι εἰσιν, καὶ ἔθνη καὶ γλῶσσαι. Καὶ τὰ 10 κέρατα ἅ ᾽ εἶδες, καὶ τὰ θηρίων, οὗτοι μισήσουσιν τὴν πόρνην, καὶ ἐρημωμένην ποιήσουσιν αὐτήν, καὶ γυμνήν, καὶ τὰς σάρκας αὐτῆς φάγονται, καὶ αὐτὴν κατακαύσουσιν ἐν πυρί. Ἡ γὰρ θεὰς ἔδωκεν εἰς τὰς καρδίας αὐτῶν ποιῆσαι τὴν γνώμην αὐτοῦ, καὶ ποιῆσαι μίαν γνώμην, καὶ δύναι τὴν βασιλείαν αὐτῶν τῷ θηρίῳ, ἄχρι τελεσθήσανται οἱ λάγοι τοῦ Θεοῦ. Καὶ ἡ γυνὴ ἣν εἶδες ἔστιν ἡ πόλις ἡ μεγάλη, ἡ ἔχουσα βασιλείαν ἐπὶ τῶν βασιλείων τῆς γῆς.